హరే కృష్ణ. అందరికీ హరే కృష్ణ అండి. వాయిస్ క్లియర్గా వస్తుందా? ఎవరన్నా ఒకళ్ళు అన్మ్యూట్ చేసుకుని చెప్పండి. క్లియర్ గా ఉంది ప్రభుజీ. ఓకే మరి. ఓకే ప్రభుజీ, థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ఎవరన్నా ఒకళ్ళు హ్యాండ్ రైజ్ చేయండి, నేను కో హోస్ట్ ఇస్తాను. నాకు ఏదైనా నెట్వర్క్ ప్రాబ్లం అయితే మీకు హోస్ట్ వస్తుంది, మళ్ళీ నాకు ఇవ్వడానికి అనమాట. ఎవరు మీరు అది చేయగలరు? ఓకే, సంతోష్ కుమార్ ప్రభుజీ, నేను మీకు కో హోస్ట్ ఇస్తాను. ఒకవేళ నాకు నెట్వర్క్ ప్రాబ్లం ఉంటే మీకు హోస్ట్ వస్తుంది. అప్పుడు మీరు నాకు మళ్ళీ తర్వాత హోస్ట్ ఇవ్వచ్చు, లేదంటే కో హోస్ట్ అని ఇవ్వచ్చు, పర్లేదు. అలాగే నాది ఏదైనా వాయిస్ కనుక సరిగా రాకపోయినా, స్క్రీన్ షేర్ సరిగా రాకపోయినా మీరు నాకు అన్మ్యూట్ చేసుకుని పిలవండి ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ఓకే, మిగతా వాళ్ళకి ఏదైనా వాయిస్ క్లియర్గా లేకపోయినా అదేమన్నా ఉంటే మీరు చాట్ బాక్స్లో మెసేజ్ పెట్టండి. ఆ ప్రభుజీ చూసి నాకు చెప్తారు, నేను అప్పుడు సెర్చ్ చేసుకుంటాను. ఈ ఒకరోజు ఈ నెట్వర్క్ ప్రాబ్లం ఉంటుంది. నెట్వర్క్ ఇష్యూ ఉండదు కాబట్టి రేపటి నుంచి మళ్ళీ క్లియర్గా ఉంటుంది. సంక్రాంతిని నేను జరుపుకోవడం జరిగింది. అందరూ కూడా చాలా బాగా జరుపుకుంటారని ఆశిస్తున్నాను. కృష్ణ హరే హరే, హరే రామ హరే రామ, రామ రామ హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మనం మొన్న 14వ అధ్యాయము చూడడం జరిగింది, గుణత్రయ విభాగ యోగము. ఏం చేయాలి, ఏమేం చేయకూడదు, ఎలా ఉంటే సత్వగుణం, ఎలా ఉంటే రజోగుణం, ఎలా ఉంటే తమగుణం, అలాగే మనం ఏ ఏ గుణాల్లో ఉండకూడదు, కనీసం సత్వగుణంలో ఎలా ఉండాలి అనేది కూడా మీరు ఆ ఈ అధ్యాయం పేరు పురుషోత్తమ యోగం. ఉద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య శ్రీరూపం సాగరజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో విష్ణుపాదాయ కృష్ణ ప్రేష్ నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కాంత రాధాకాంత నమోస్తుతే, తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభాసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
అందరికీ హరే కృష్ణ. ఈరోజు మనం 15వ అధ్యాయము. ఈ అధ్యాయం పేరు పురుషోత్తమ యోగం. ఇది చాలా చాలా ఇంపార్టెంట్ చాప్టర్ అన్నమాట. ఇందులో భగవంతుడు మనకి ఏం చెప్తున్నారో చూద్దాం. నమో భగవతే వాసుదేవాయ. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధ శాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. శ్రీ భగవానుడు పలికెను, వేళ్ళు పైముఖంగా, కొమ్మలు క్రింది ముఖంగా, వేదమంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నదని చెప్పబడింది. ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు. నిజానికి చెప్పాలంటే మనకి ఇటువంటి చెట్టు అనేది ఎక్కడా కూడా మనకి కనిపించదన్నమాట. అంటే వేర్లు పైకుండి కొమ్మలు, రెమ్మలు, ఆకులు ఇవన్నీ ఇట్లా కిందికి ఉండే చెట్టు మనకి కనిపించదు. అలాగే వేదాలు కూడా ముఖ్యంగా మనకి 4 విషయాల గురించి చెప్తూ ఉంటాయి. 4 విషయాల గురించి మాట్లాడుతూ ఉంటారు వేదాలను చెప్పేవాళ్ళు. ఏంటి అవి? ధర్మ, అర్థ, కామ, మోక్ష. అంటే వేదాలనేవేంటి ఒక మనకి రాజ్యాంగం లాగా అన్నమాట. ఒక లా లాగా. అంటే ఎలా అయితే మనం ఏం చెయ్యాలి, ఎటువంటివి పాటించాలి, ఏవి చేయకూడదు ఇటువంటివన్నమాట. అలాగే మనం ఎవరి కోసం పాటించాలి? ఎందుకు? మనం మన కోసమే పాటించుకోవాలి. మనం ఎప్పుడైతే కరెక్ట్‌గా ఉంటామో, అప్పుడు మనం కరెక్ట్ వేలో వెళ్ళగలుగుతామనమాట. దానికోసం మనము ఇవి తెలుసుకోవాలి. అంటే ఈ తప్పు చేస్తే ఈ శిక్ష పడుతుంది. ఆ తప్పు చేస్తే అటువంటి శిక్ష పడుతుంది. ఇలా మనకి తెలిసుండాలి. అప్పుడేంటి మనకి అర్థమవుతుంది ఇటువంటి తప్పులు చేయకూడదు అని. ఏ మార్గంలో వెళ్ళాలి, ఎటువంటి మార్గాన్ని ఎంచుకోకూడదు అని. కాబట్టి ఆ వేదాలనేవి మనకి ఈ 4 పురుషార్థాల గురించి మనకి చెప్తూ ఉంటుందన్నమాట. అలాగే మనం ఇక్కడ ఈ చెట్టును చూసినట్లయితే ఇందులో చూడండి మనకి ఇక్కడ చాలా చాలా కనిపిస్తున్నాయన్నమాట. ఇక్కడ పైలోకంలో కృష్ణ భగవానుడు, ఇక్కడ మనకి పైలోకంలో చూస్తే ఇక్కడ కృష్ణ భగవానుడన్నమాట. కృష్ణ భగవానుడు అలాగే కింద బ్రహ్మదేవుడు. ఇక్కడ నుంచి స్టార్ట్ అవుతుంది మన యొక్క ఈ భౌతిక లోకాలనేవి. అలాగే ఇక్కడ ఈ యొక్క చెట్లు, ఈ కొమ్మకి ఈ చెట్టుకి కొమ్మలు, అలాగే ఈ ఆకులు ఇవన్నీ ఏంటి? ఆకులేమో వేదాలుగా అని చెప్పబడుతుంది. అట్లాగే ఈ కింద లోకాలు. ఇక్కడ మనం చూస్తే గనక ఇక్కడ చూడండి ఐరావతం మీద ఇంద్రుడు అంటే స్వర్గలోకం. అలాగే గణేశుడు, ఇట్లా సూర్యదేవుడు, అలాగే మానవులు, గంధర్వులు, మానవులు, వీళ్ళు వీళ్ళ లోకము. అలాగే ఇంకా కిందకి వెళ్తే పశువులు, పక్షులు, చెట్లు ఇటువంటివన్నమాట. అంటే మనం పుణ్యకార్యాలు చేసుకుంటూ వెళ్తే ఇంద్రుని యొక్క లోకం అంటే స్వర్గలోకానికి వెళ్తాం. పాపకార్యాలు చేసుకుంటూ వెళ్తే కిందికి అంటే అధమలోకాలకి అంటే ఇట్లా ఏదో ఒక జంతువులు గాను ఆ, పతనం చెందుతూ ఉంటాం అన్నమాట. కానీ మనం పుణ్యకార్యాల గురించి ఎక్కువ ఆలోచిస్తూ ఉంటాము. ఎవరైతే వికర్మలు చేయకుండా ఉంటారో వాళ్ళు పుణ్యకార్యాల గురించి ఆలోచిస్తూ ఉంటారు. దానివల్ల ఏంటంటే మ్యాక్సిమం మనం ఇట్లా స్వర్గలోకాలకి వెళ్తూ ఉంటాము. లేదంటే బ్రహ్మలోకానికి కూడా వెళ్ళే ఛాన్స్ ఉంది. అందుకే మనం 8వ అధ్యాయంలో చూసాం. ఆ బ్రహ్మ భువనాల్లోకాహ పునరావర్తినోర్జున మాముపేత్యత కౌంతేయ పునర్జన్మ న విద్యతే. బ్రహ్మలోకం నుంచి ఆ పాతాళ లోకాల వరకు కూడా ఎప్పుడూ నశించిపోయాయే. కానీ నా లోకానికి చేరిన వారు మళ్ళీ వాళ్ళు తిరిగి ఈ యొక్క అధమలోకాలకి కానీ, మత్స్యలోకానికి కానీ ఇటువంటి లోకాలకి వాళ్ళు మళ్ళీ మళ్ళీ జన్మ తీసుకోవాల్సిన అవసరం లేదు అని చెప్తూ ఉంటారు. ఇంకొకటి ఇదిగోండి ఇక్కడ చూస్తే మనం ఆ ఆకులు వేదిక్ అంటే ఇవన్నీ కూడా ఈ ఆకులన్నీ కూడా మనకి వేదాల్లాగా అన్నమాట. అది భగవంతుడు చెప్తున్నారు. మనం మామూలుగా చూస్తే ఇటువంటి చెట్టు అనేది ఎక్కడా కనిపించదు. మనకి ఏదంటే ఒక చెరువు ఉంటే, ఆ చెరువు గట్టు మీద ఒక చెట్టు ఉంటే, ఆ చెట్టు యొక్క ప్రతిబింబం మనకి ఇక్కడ ఇలా కనిపిస్తూ ఉంటుంది. అలాగే మనం ఏమైతే పాపకార్యాలు చేసి ఇంకా ఇంకా పతనం చెందుతూ ఉంటామో, ఈ చెట్టు యొక్క వేర్లు ఇంకా బలంగా అయిపోయి దానికి కొమ్మలు, ఆకులు ఇంకా పెరిగిపోతూ ఉంటాయి. అప్పుడు మనం ఇంకా ఇంకా కిందికి వెళ్ళిపోతూ ఉంటాం. అప్పుడు మనం ఈ ఈ వేర్లో ఉన్న ఇక్కడికి చేరుకోవడమే కష్టం. మళ్ళీ ఇక్కడి నుంచి భగవంతుని యొక్క లోకానికి చేరుకోవడం ఇంకా కష్టం అన్నమాట. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణప్రవృద్ధా విషయప్రవాలాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. ఇంకా
ఈ వృక్ష కొమ్మలు ప్రకృతి యొక్క 3 గుణముల ద్వారా పోషించబడుతూ కిందికి మరియు పైకి విస్తరించును. మనం 14వ అధ్యాయంలో చూసాము. ఆ ప్రకృతి యొక్క 3 గుణాలు సత్వ, రజస్, తమో గుణాలు వాటి చేత పోషించబడుతూ ఉంటుంది. అంటే మనమేంటి ఆ గుణాలని ఇంకా ఇంకా పెంచుకుంటూ వెళ్తాము. రజోగుణము, తమో గుణము, సత్వగుణము. మహా అయితే సత్వగుణము అంటే బంగారు సంఖ్యలు అని చెప్తారు. అదే ఆ, రజోగుణం అంటే వెండి సంఖ్యలు. తమో గుణం అంటే ఇనుప సంఖ్యలు. ఏవైనా కూడా బంధించేవే. కాబట్టి వీటిని బంధించకుండా మనం ఎలా వెళ్ళాలి? దాని రెమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు క్రింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్య కర్మలకు బంధించబడి ఉంటాయి. ఇందాక చెప్పుకున్నాం. మనకేంటంటే ఇటువంటి చెట్టు అనేది ఒక చెరువు గట్టు మీద కనపడుతూ ఉంటుంది. ఆ పక్కన దానికి ఒక విపరీతమైన బాగా కాసిన అంటే మామిడికాయలు కాసిన ఒక చెట్టు ఉందనుకోండి. ఆ చెట్టు యొక్క ప్రతిబింబం నీళ్ళలో పడితే మనకి ఆ చెరువులో మామిడికాయలు కనిపించినట్లే అనిపిస్తూ ఉంటుంది. సరే మనం అవి తీసుకుందాం కదా అని మనం దూకాం అంటే ఆ నీళ్ళలో మామిడికాయలు ఉన్నాయి కదా అని దూకామంటే మనకి ఆ మామిడికాయలు ఏమి దొరకవు. మనం ఆ నీళ్ళలో మునిగిపోతాం. కాబట్టి భౌతిక లోకం కూడా ఏంటంటే నిజమైన లోకం, ఆధ్యాత్మిక లోకం ఏదైతే ఉందో భగవంతుని యొక్క ఆధ్యాత్మిక లోకాలు ఏదైతే ఉందో దానికి ప్రతిబింబం అంతే. కానీ మనం ఏమనుకుంటున్నాము ఇదే నిజమైన అంటే ఈ భూలోకము లేకపోతే ఈ స్వర్గలోకాలు ఈ నరకలోకాలు ఇవే నిజమైన లోకాలని మనం ఇక్కడిక్కడే తిరుగుతూ ఉన్నాం అనమాట. అందుకే మనకు ఒక స్టోరీ చెప్తూ ఉంటారు. ఒక పులి ఆ, నక్క చెప్తుంది కదా అంటే ఒక సింహాన్నో పులినో తీసుకొస్తుంది ఈ అడవికి ఇంకొక రాజు వచ్చాడు అని. అప్పుడు అది నిజంగానే ఆ పులి అది సింహం అనుకుంటుంది. అవునా ఎక్కడా అంటే నేను చూపిస్తానని చెప్పి తీసుకెళ్తుంది. తీసుకెళ్ళి ఆ బావిలో చూపిస్తే అది నిజంగా నాకులాగానే అంటే అది తన నీడని తెలుసుకోక అది దాన్ని చంపడానికి అని చెప్పి దూకేసి ఆ సింహం చనిపోతుంది అనమాట. ఇట్లా మనం ఏంటంటే ఇక్కడే ఈ లోకం నిజమైన లోకం అనుకుంటూ ఇక్కడిక్కడే దీంట్లోనే ఆనందాన్ని వెతుక్కోవడానికి ప్రయత్నం చేస్తూ ఉంటాం అనమాట. అలాగే ఒక స్టోరీ మనం చూస్తే ఒక రాజుగారు ఒక రాణి కోసం బంగారమైన బంగారంతో నెక్లెస్ చేయించారనమాట. అయితే ఒక రోజు ఏం జరిగిందంటే ఆ రాణి గారు స్నానం చేసేటప్పుడు ఎప్పుడో కొంచెం అది ఆ పక్కన పెట్టడం లేకపోతే ఇంట్లో ఎదురు పెడితే అక్కడ ఒక పక్షి ఏంటంటే దాన్ని తీసుకెళ్ళిపోతుంది. కానీ ఆ రాణి ఏమంటుంది నాకు అదే నెక్లెస్ కావాలి అని గొడవ చేస్తుంది అనమాట. అయితే ఒక దొంగ ఇట్లాగే ఒక చెరువు దగ్గరికి వెళ్తాడు. ఆ చెరువు దగ్గరికి వెళ్ళినప్పుడు ఆ చెరువులో ఆ నెక్లెస్ కనిపిస్తూ ఉంటుంది. ఈ చెరువులో నెక్లెస్ బాగుంది కదా అని చెప్పి దాంట్లో దిగుతాడు. అది ఎంత ట్రై చేసినా కూడా అందులో నుంచి అతనికి దొరకదు. అప్పుడే ఒక సాధువు అటు వెళ్తూ ఉంటే అతన్ని పిలిచి చెప్తారనమాట. స్వామి నాకు అక్కడ ఆ హారం కనపడుతుంది కదా నెక్లెస్. నాకు అది ఎలాగో తీసుకోవాలో అర్థం కావట్లేదు. ఎంత ట్రై చేసినా దొరకట్లేదు అని. అప్పుడు ఆ సాధువు చెప్తారు. అక్కడ చెట్టు పైకి చూడు ఒకసారి అంటారనమాట. చూస్తే ఆ చెట్టు పైన ఆ నెక్లెస్ అనేది ఉంటుంది. అప్పుడు ఆయన చెప్తారు ఇదంతా కూడా ఆ, ఈ నువ్వు చూస్తున్నంతా కూడా దాని నీడ నిజమైన హారం పైన ఉంది అని. అలాగే ఈ భౌతిక ప్రపంచంలో ఉండేదంతా కూడా మనం ప్రేమ కాదు దాన్నే ఇదే నిజమైన ప్రేమ, ఇదే నిజమైన ఆనందము అని మనం అనుకుంటూ ఉంటాం. ఇంకా చూస్తూ ఉంటాం ఏదైనా మనం ఒక హోటల్కి వెళ్ళాం అనుకోండి, ఒక పెద్ద హోటల్కి 5 స్టార్ అని 7 స్టార్ అని చెప్తూ ఉంటారు కదా. మనం అక్కడికి వెళ్ళగానే అక్కడ మనకి నమస్కారం చేసి ఆ కారు కీ తీసుకుని వాళ్ళే పార్క్ చేస్తారు. అట్లాగే డోర్ తీసేటప్పుడు వాళ్ళు నమస్కారం పెట్టి మనకి వాళ్ళే డోర్ తీసి లోపల పంపిస్తూ ఉంటారనమాట. అదంతా ఎందుకు? వాళ్ళకి టిప్ ఇవ్వడానికి లేకపోతే ఆ, ఏదో ఒకటి మన నుంచి వాళ్ళు ఆశిస్తూ ఉంటారు. అది నిజమైన ప్రేమ కాదు కదా. కానీ అమ్మ అమ్మ చూడండి ఏం చేస్తుంది, పిల్లవాడిని తిడుతూ ఉంటుంది అన్నం తినట్లేదని. అది నిజమైన ప్రేమ. కానీ అక్కడ మనకేం కనపడుతుంది? కోపంగా పిల్లవాడిని తిట్టినట్లు కనపడుతుంది. కానీ ఇక్కడ హోటల్‌లో ఉండేవాళ్ళు, వాళ్ళేంటంటే నవ్వుతూ మాట్లాడతారు. అది నిజమైన ప్రేమ కాదనమాట. మనమేమనుకుంటూ ఉంటాము, అది నిజమైన ప్రేమ. ఇక్కడేమో తల్లి కోపంగా తిడుతుంది. కానీ ఎందుకు? ఆహారం బిడ్డ తినాలి కాబట్టి. అలా. न रूपमस्येह तथोपलभ्यते नान्तो न चातिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. అంటే ఆ వృక్షం యొక్క ఆది, మధ్యము, అంతము అదంతా కూడా ఎవరికీ అర్థం కావట్లేదు.
అట్లాగే స్థిరంగా నాటుకున్న వేళ్లతో విలసిల్లుతున్న ఈ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. తరువాత అతడు పునర్జన్మ లేకుండా చేరే పరమపదాన్ని వెతకాలి. ఎవ్వని నుండి సమస్తము ఆరంభమైనదో మరియు ఎవ్వని నుండి అనంతకాలంగా సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. మనం 10వ అధ్యాయం మొదట్లో కూడా చూసాము. భగవంతుడి నుంచే సమస్తము కూడా వచ్చాయి. ఆ నలుగురు కుమారులు, ఏడుగురు ఋషులు ఇట్లా మనం చూసామన్నమాట. నవే విదుస్సురగణాః అని. అంటే వాళ్ళు కూడా తెలుసుకోలేకపోతున్నారు భగవంతుడిని. కాబట్టి దానికేం గావాలి? వైరాగ్యం అనే ఖడ్గం గావాలి. అంటే మనకి ఎప్పటి వరకైతే ఈ కోరికలనేవి ఉంటాయో అంటే సకామ కర్మలు. మనకి ధనం కావాలి, పిల్లలు కావాలి. ఇట్లా మనం ఎప్పుడైతే కోరికలు పెంచుకుంటూ పోతూ ఉంటామో, అప్పుడు ఈ సంసార బంధనంలో పైకి కిందకి తిరుగుతూ ఉంటాము. కానీ మనం ఎప్పుడైతే అటువంటి కోరికలన్నీ తగ్గించుకుంటామో, మనం ఈ సంసార సాగరంలో పైకి అంటే పుణ్యకార్యాలు చేస్తూ పైకి వెళ్ళడానికి ట్రై చేస్తూ ఉంటామన్నమాట. అలాగే ఇక్కడ చెప్తున్నారు వైరాగ్యం. దేని నుండి వైరాగ్యం కావాలంటే, నా వాళ్ళు, నా వ్యాపారం, నా డబ్బులు, ఇంకా నాది, నాది, నాది అని ఇట్లా అనుకుంటూ ఉంటాం. కాబట్టి దాని నుంచి బయటపడటానికి ప్రయత్నం చేస్తూ ఉండాలి. అప్పుడేమవుతుందంటే మనకి మళ్ళీ పునర్జన్మ అనేది ఉండదు. అందుకే ఒక ఎగ్జాంపుల్‌గా ఒక ఇద్దరు స్నేహితులున్నారనమాట. అయితే ఒకతను చాలా బాగా సంపాదించాడు. అందరిని సెటిల్ చేశాడు పిల్లల్ని అంతా కూడా. అతను కాకపోతే ఏంటంటే భగవంతుడి మీద పెద్ద నమ్మకం లేదు. అభక్తుడనమాట. ఇంకొక అతను గొప్ప భక్తుడనమాట. అయితే అప్పుడు అతను అంటాడు, "సరే నువ్వు ఇదంతా కూడా చాలా బాగా అనుభవించావు కదరా జీవితాన్ని. ఇప్పుడైనా ఈ భక్తిలోకి రా. భగవంతుని యొక్క నామాన్ని తీసుకో. లేకపోతే భగవంతుడిని నమ్ముకో." ఇట్లా చెప్తూ ఉంటారనమాట. అప్పుడు అతను అంటాడు అభక్తుడు, "వద్దొద్దు నేనేం చేయను. నాకంత అవసరం లేదు. నా వాళ్ళు, నా పిల్లలు, నా మనవళ్ళు అందరూ నన్ను నేను వాళ్ళందరిని కూడా నేను వదిలిపెట్టలేనంటాడనమాట. సరే అతను చాలా సార్లు చెప్పి చూస్తాడు. అయినా ఇతను వినడు. సరే నా కోసం ఒక్క 20 నిమిషాలు ఏమి మాట్లాడకుండా ఉంటావా అని అతని ఫ్రెండ్‌ని అడుగుతాడు భక్తుడు. సరే అతను అంటాడు, "సరే అయితే" అంటాడు. అప్పుడు భక్తుడు ఏం చేస్తాడంటే ఏడుస్తున్నట్లుగా నటిస్తూ అందరిని పిలుస్తాడు. "అరే! అరే! మీ నాన్న పోయార్రా, మీ నాన్నగారు పోయార్రా" అని అందరిని పిలుస్తారనమాట. అప్పుడు ఆ పిల్లలందరూ కూడా వచ్చి, "అయ్యయ్యో! మా నాన్న ఎళ్ళిపోయారా" అని వాళ్ళు కూడా కొంత ఏడుస్తారు. అలాగే ఇంకా ఆస్తి పంపకాలు చేయలేదు. ఇప్పుడు మేము ఎవరం ఏది తీసుకోవాలి ఇట్లా మాట్లాడుకుంటూ ఉంటారనమాట. సరే ఆ భక్తుడంటాడు, "సరే శవం అయితే బయటకి తీసుకెళ్దాం పదండి" అని అంటాడు. కానీ ఎవరైతే అభక్తుడున్నాడో అతను భారీ కాయం. అంటే కొంత బాగా లావుగా ఆహ్, చాలా వెడల్పుగా అంటే చాలా ఊబకాయం అన్నమాట. అట్లా ఉంటాడు. అయితే అతన్ని తీసుకెళ్ళడానికి ఆ డోర్‌లో నుంచి అదంతా కూడా వీలు గాదు. అయితే అప్పుడు అతని ఫ్రెండ్ అంటాడు, "అరే! మీ నాన్న కోసం ఈ డోర్‌ని పగలగొట్టేద్దాము. ముందు మనమైతే మీ నాన్న శవాన్ని బయటకి తీసుకెళ్ళాలి గదా!" అని. అప్పుడు వాళ్ళంటారు, "అసలు ఇప్పటికే మా నాన్న మాకు ఆస్తి పంచలేదు. మాకు చాలా తక్కువ చేశాడు" అని మేము ఫీల్ అవుతుంటే, మళ్ళీ ఉన్న ఇంటిని నువ్వు ఈ డోర్ పగలగొట్టమంటున్నావు, ఆ డోర్ పగలగొట్టమంటున్నావు. అదేం లేదు. ఎట్లాగో శవమే కదా! కాళ్ళు, చేతులు నరికేసేస్తాము. అప్పుడు ఈజీగా ఎళ్ళిపోతుంది ఈ శవము డోర్‌లో నుంచి అని అంటారనమాట. ఇంకా వెంటనే అతను లేచి, "అరే! పదరా నేను భగవంతుడిని చేరుకునే మార్గాన్ని నేను వెతుక్కుంటాను." అని అతను రియలైజ్ అవుతాడనమాట. అంటే ఇది అన్ని చోట్ల జరుగుతుందని కాదు. ఇట్లా ఏంటి అంటే మనమే ఇక్కడ వాటిని పెంచుకుంటూ ఉంటాము. ఇంకా సంఖ్యలని ఇంకా 3 గుణాలని కొంతసేపు రజోగుణము, కొంతసేపు సత్వగుణం ఇలా. మనమే వాటిని తాళ్ళుగా పెంచుకుంటూ ఇంకా ఇక్కడిక్కడే బందీ అయిపోతూ ఉంటామనమాట. కాబట్టి నిజమైన వైరాగ్యం అనే ఖడ్గంతో దాన్ని ఖండించి వేయాలని చెప్తున్నాడు. నిర్మాణమోహాజితసంగదోషా అధ్యాత్మనిత్యా వినివృత్తకామాః ద్వంద్వైర్విముక్తాः సుఖదుఃఖసంగైః గచ్చన్త్యమూఢాः పదమవ్యయం తత్. మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమపురుషునికి శరణుజొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మపదాన్ని పొందుతారు. కాబట్టి ఆ నిత్యమైనది మనం అర్థం చేసుకోవాలి. ఏమిటి? భగవంతుడే అన్నిటికి కూడా మూలము అని. అలాగే మనకి అహంకారం అనేది అంటే నేనే ఇదంతా చేస్తున్నాను. అలాగే మోహాన్ని జయించాలని చెప్తున్నారు. ఇలా వీటన్నిటిని ఎవరైతే
చేయగలరో వాళ్ళు ఈ సుఖదుఖాల ఈ ద్వంద్వాలకు అతీతులై భగవంతునికి శరణుజొచ్చుతారు అని. అందుకే మనం చూస్తూ ఉంటాం గదా! ఎలా అయితే ఇప్పుడు మనం ఏదన్నా ఒక కబడ్డీ అనో ఏదో ఒక గేమ్ ఆడుతూ ఉంటాం. దాంట్లో ఏం జేయాలి? కబడ్డీ, కబడ్డీ అని స్మరిస్తూ వాళ్ళు ఆ గేమ్ గురించి అది స్మరిస్తూ ఉంటారనమాట. అలాగే మనం ఏంటి? భగవంతుని యొక్క నామాన్ని ఎల్లప్పుడూ కూడా స్మరిస్తూ ఉండాలి. ఎందుకు అంటే, మనం ఈ బద్ధ జీవితంలో ఉండడం వల్ల మనం ఒక 4 ఆహ్, బంధాలకి చిక్కుకొని ఉండిపోతామనమాట. అవేంటి అంటే మనం తప్పనిసరిగా ప్రతి మనిషి కూడా తప్పనిసరిగా తప్పులు చేస్తూ ఉంటాడు. అలాగే భ్రమలో ఉండిపోతూ ఉంటాడు. అలాగే మన యొక్క సెన్సెస్ అంటే మన యొక్క ఇంద్రియాలనేవి పరిపూర్ణం కాదనమాట. అలాగే మనకి ఎవరో ఒకళ్ళని అంటే మనము ఇతరులని మోసం చేసే ప్రవృత్తిని కలిగి ఉంటాము. కాబట్టి వాటిని జయించడానికి ఇవన్నీ కూడా చాలా అవసరం. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రవేశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. ఇందాక చెప్పారు పరమపదాన్ని చేరుకుంటారు అని. ఆ పరమ పదము ఏంటి అంటే భగవంతుని యొక్క లోకం. అది ఎలా ఉంటుందంట? ఆ, ఇక్కడ చెప్తున్నారు. నతద్ భాసయతే సూర్యో అంటే ఈ లోకంలో మనకేదైనా కనిపించాలి అంటే దాని మీద ఏంటి? సూర్యుడు యొక్క వెలుగు గాని, ఏదో ఒక లైట్ పడితేనే మనకి అది కనిపిస్తూ ఉంటుందన్నమాట. కానీ అతని లోకంలో అటువంటి వెలుగు ఏమీ అవసరం లేదంట. అలాగే ఆ యొక్క లోకం ఎలా ఉంటుంది? స్వయంగా ప్రకాశిస్తూ ఉంటుంది. కాబట్టి అక్కడ వెలుగనే అవసరం ఉండదు. ఇంకా ఏంటి? చంద్రుడు అవసరం లేదని చెప్తున్నారు. విద్యుత్ యొక్క అవసరం లేదని చెప్తున్నారు. యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. ఎవరైతే అక్కడికి వెళ్తారో అంటే ఈ భౌతిక ప్రపంచంలోని ఈ భవసాగరానికి మళ్ళీ తిరిగి రావాల్సిన అవసరం అనేది ఉండదని చెప్తున్నారు. అందుకే తద్ధామ పరమం మమ అట్లా ఉంటుంది నా యొక్క లోకం. కాబట్టి అలాంటి లోకానికి చేరుకోవడానికి మనల్ని ప్రయత్నం చేస్తూ ఉండమని చెప్తున్నారు. అందుకే మనకి బ్రహ్మ చెప్తారు బ్రహ్మ సంహితలో. చింతామణి ప్రకర సద్మసు కల్పవృక్ష లక్షావృతేషు సురభిరభిపాలయంతం లక్ష్మీ సహస్రశత సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి. అక్కడ చెప్తున్నారు ఆ భగవానుడు చింతామణి సమూహములచే నిర్మితములైన భవనముల యందు స్థితుడై ఉంటారంట. ఆ అటువంటి ఒక లోకం ఎలా ఈ చింతామణి అనే వాటితో నిర్మితమై ఉంది. అలాగే లక్షలాది కల్పవృక్షాలచే ఆ భవనములు పరివేష్టితములై ఉన్నాయి. అంటే ఆ భవనాలు అలా ఉన్నాయి. అలాగే కామధేనువులేమో భగవంతుని చేత పాలింపబడుతూ ఉన్నాయి. కామధేనువులు అంటే మనం ఏం కోరుకుంటే మనకి అవి ఇచ్చేస్తూ ఉంటాయి అన్నమాట. అలాగే లక్షల కొలది లక్ష్మీ దేవతలు. లక్ష్మి సహస్రత సహస్ర శత సంభ్రమ సేవ్యమానం. అంటే లక్షల కొలది లక్ష్మీ దేవతలు ఆయన యొక్క ఆయనని ప్రేమతో ఆదరంగా అతనికి సేవలు అందిస్తూ ఉంటారనమాట. అట్టి ఆదిపురుషుడైన గోవిందుణ్ణి నేను భజిస్తున్నానని బ్రహ్మ చెప్తూ ఉంటారు. కాబట్టి అంత గొప్పగా ఉంటుంది భగవంతుని యొక్క లోకము. కాబట్టి అక్కడికి చేరుకోవడానికి మనకి ఆహ్, ఇందాక చెప్పారు కదా! ఇప్పటివరకు 5 శ్లోకాల్లో చెప్తూ వచ్చారు. అవి ఏమేమి ఎలా ఉంటాయి? ఎలా చేయాలి అనేది. కాబట్టి అవన్నీ చేసిన వాళ్ళు భగవంతుని యొక్క లోకానికి ఈజీగా చేరుకుంటారు. నైవాంశో జీవలోకే జీవభూతः సనాతనः మనశ్శష్టానీంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు. కానీ బద్ధ జీవితం కారణంగా వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ పడుతున్నారు. మనం ఇంతకు ముందు కూడా చూసాము. మనకి 6 సెన్సెస్ ఇట్లా 6 గుర్రాలతో పోల్చారు. అలాగే 5 సెన్సెస్. ఈ 5 మనకు గుర్రాలతో పోల్చారు. ఆ ఆరవ సెన్స్ ఏంటంటే మనస్సనమాట. కాబట్టి ఆ మనస్సుని మనం కలిగి ఉండడం దానివల్ల ఈ యొక్క ఇక్కడ ఈ భౌతిక ప్రపంచంలో మనం తీవ్రమైన సంఘర్షణ చేస్తూ ఉన్నాము. కానీ మనందరం కూడా భగవంతుని యొక్క అంశలమే. అందుకే ఇక్కడ ఏం చెప్తున్నారు? జీవభూత సనాతనః. జీవభూతులందరూ కూడా సనాతనులు. అంటే వాళ్ళకి ఎల్లప్పుడూ కూడా నశింపనేది లేదు. అందుకే ఇక్కడ సనాతనః అనే పదం చాలా ముఖ్యమైనది.
మనం ఎల్లప్పుడూ కూడా భగవంతుని యొక్క అంశలమే. మనశ్శష్టానింద్రియాణి. అలాగే మనసుతో కలిపి 6 ఇంద్రియాలతో సంఘర్షణ చేస్తూ ఉన్నాము. అంటే చాలా కాలంగా మనం ఈ భౌతిక లోకంలో చాలా చాలా బాధలు అనుభవిస్తున్నాం. అట్లా చూస్తూ ఉంటే మనకి భగవంతునికి బాధగా అనిపిస్తూ ఉంటుందంట. ఎందుకంటే అతనికి మనమంటే కూడా చాలా ప్రేమ. మనం ఇక్కడ చాలా ఇబ్బంది పడుతూ ఉన్నాం. అది చూసి ఆయనకి బాధ కలుగుతూ ఉంటుంది. అలాగే మనకి యొక్క ఈ ఇబ్బందికి కారణాలేంటి? మన పంచేంద్రియాలు అలాగే మనస్సు. కాబట్టి వాటి నుంచి ఈ సంఘర్షణని మనం ఎలా ఈ భౌతిక ప్రపంచంలో నుంచి బయటపడడానికి ఆలోచిస్తూ ఈ యొక్క సంఘర్షణని మనం హ్మ్, తప్పించుకోవాలనమాట. అందుకే మనకి ఒక ఎగ్జాంపుల్ చూస్తే ఇప్పుడు ఈ సనాతనహ అనే పదానికి ఇప్పుడు కొంతమంది ఏం చెప్తూ ఉంటారు మనం భగవంతుడిలో లీనమైపోతూ ఉంటాము అని. కానీ సనాతనః అంటే అవి ఎప్పుడు కూడా అలాగే ఉంటాయి. అంటే ఇప్పుడు ఎలా అయితే ఒక బంగారం ఉంటుంది. ఒక కేజీ బంగారం. దాంట్లో నుంచి చిన్న చిన్న ఉంగరాలు చేస్తూ ఉంటారు. అంటే బంగారం ఇదే. కానీ ఈ ఉంగరం అనేది మళ్ళీ సెపరేట్ అన్నమాట. అలాగే మనం కూడా భగవంతుడి నుంచి వచ్చాము. ఆళ్ళు 2 బంగారమే. కానీ భగవంతుడేమో సచ్చిత్ ఆనందంగా ఉంటారు ఎల్లప్పుడూ. మనమేమో శాశ్వతమైన అంశలమే గానీ, ఆ ఆనందం కోసం అంటే మనం భగవంతుని యొక్క లోకంలో ఉంటే ఆనందాన్ని పొందగలం గానీ, ఇక్కడ ఉంటే మనకి ఆ ఆనందం అనేది ఉండదు. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరः గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన విభిన్న భావనను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకువెళ్తాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని దాన్ని విడిచిపెడతాడు. హరే కృష్ణ. ఇక్కడేంటంటే మనం తెలుసుకోవాల్సింది ఆహ్, ఇక్కడ వాయువు ఒక చోట నుంచి ఒక చోటికి ఎట్లా వాసనని. ఇప్పుడు ఒక మన ఇంటి పక్కన ఒక మల్లెపూల వనం ఉందని మనం నడుచుకుంటూ వెళ్తున్నా ఒక మల్లెపూల వనం ఉందనుకోండి. ఆ గాలి అక్కడి నుంచి వీస్తే మనకి మంచి మల్లెపూల స్మెల్ అనేది వాసన అనేది వస్తుంది. అలాగే మనం ఇంకొంచెం ముందుకెళ్ళిన తర్వాత ఒక డ్రైనేజీ ఉందనుకోండి. ఆ గాలి అక్కడి నుంచి వచ్చింది అంటే మనకి అంటే ఆ చెత్త వాసన అనేది అంటే ఆ డ్రైనేజీ కంప్ అనేది కొడుతుందనమాట. అంటే ఆ గాలి అనేది దాని మీద నుంచి వచ్చినప్పుడు ఏది వస్తే అది తీసుకొస్తుంది అంతే. అంతేగాని అది దాంట్లో కలిసిపోవడం లేదు. అదే విధంగా మనకి ఏ ఆలోచనలో అయితే మనం దేహాన్ని విడిచిపెడతామో, అటువంటి ఆలోచనలకు లభించిన అంటే అటువంటి ఆలోచనలకి సంబంధించిన దేహాన్ని మనం తర్వాత జన్మలో పొందుతాము. మనం ఏదైనా మంచి ఆలోచించామంటే మంచి జన్మొస్తుంది. చెడు ఆలోచించామంటే చెడు జన్మ వస్తుంది. మనకింతకు ముందు గూడా చూసాం గదా! ఒక జెయింట్ వీల్ లాగా. అలాగే ఇక్కడ కూడా ఏంటి, మనం ఏ ఏ ఆలోచనలతో అయితే ఉన్నామో, అటువంటి సంబంధించిన ఆ లైఫ్ అనేది, అంటే ఆ జీవితం అనేది, ఆ దేహాన్ననేది మనం తీసుకుంటూ ఉంటాం. కాబట్టి వాయువు ఎట్లా అయితే దానికి కలవదో, ఆత్మ కూడా ఏంటి, ఆ దేహాన్ని వదిలిపెట్టేసి మళ్ళీ వేరే వేరే దేహాలను తీసుకుంటూ ఉంటుంది. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు వేరొక దేహమును గ్రహించి దానికి తగిన చెవులు, కన్నులు, ముక్కు, నాలుక మరియు చర్మములనడి మనస్సును కూడియుండు 6 ఇంద్రియములను పొందును. ఆ విధంగా అతడు ఆ దేహమునకు సంబంధించిన ఇంద్రియార్థములను అనుభవించును. ఎలా అయితే ప్రతి ఒక్క జీవి అంటే మనిషి కూడా తన ఆలోచనను బట్టి, కోరికను బట్టి ఇందాక చూసాం మనం ఆ యొక్క దేహాన్ని తీసుకుంటూ ఉంటాము. అంటే ఎక్కువగా మనము ఏదైతే అంటే బాగా తినాలి అనుకుంటే ఒక పంది అంటే ఒక వరాహం లాగాను, బాగా వినాలి అనుకుంటే ఒక కుక్కలాగాను, బాగా నిద్రించాలి అనుకుంటే ఒక బల్లూకం లాగాను, ఇలా అంటే మన యొక్క ఈ లైఫ్ ఎలా ఉందో, ఈ జీవితంలో మనం ఏవైతే అనుకుంటూ ఉన్నామో, ఎక్కువగా దేని గురించి ఆలోచిస్తూ ఉన్నామో, అటువంటి దేహం అనేది ఎందుకంటే దానికి సంబంధించిన అవయవాలు అంటే ఆ ఇంద్రియాలనేవి మనకి కావాలన్నమాట. కాబట్టి అటువంటి దేహంలోకి వెళ్తూ ఉంటాము. ఇలా. ఎప్పుడైతే ఒకసారి ఇంద్రుడికి కూడా ఇట్లాగే ఏదో శాపం వచ్చిందనమాట. శాపమొస్తే ఆయన కూడా ఒక పంది దేహాన్ని తీసుకోవాల్సొచ్చింది. అయితే ఆ పంది దేహంలో ఉన్నప్పుడు అతనికేమీ తెలీదు. అతను కూడా సంసారం చేశాడు.
పందిగా ఉండి ఒక కుటుంబం అంటే ఒక భార్య, పిల్లలు ఇదందరూ కూడా ఉన్నారనమాట. అప్పుడు నారదుడు అది చూసి ఇంద్రుని అతనికి చెప్తారు, నువ్వు ఇంద్రుడివి, ఇంకా చాలు ఇక్కడ నువ్వు, నీ శాపం అయిపోయింది పద అని. అప్పుడు ఆయన చెప్తారు, అయ్యో అట్లా అయితే అలాగ, ఇంకా నా కుటుంబం ఇది, ఇట్లా అంటే నా కుటుంబం ఇక్కడే ఉంది, నేను అక్కడ రాను ఇక్కడ రాను. అట్లా ఏంటంటే ఎప్పుడైతే ఆ దేహంలోకి తీసుకున్నారో అక్కడ ఆ ఇంద్రియాలకు సంబంధించిన సుఖాల గురించి, వీటి గురించి, వాటి గురించే ఆలోచిస్తూ ఉంటారు. మనం చూస్తే పందికి ఏంటి, మంచి మంచి నెయ్యితో చేసిన స్వీట్ కనుక తీసుకెళ్ళి పెట్టాము అంటే దానికి అంత ఇష్టం ఉండదు. కానీ అశుద్ధం ఎప్పుడైతే ఉంటుందో అది తింటుందన్నమాట. అట్లాగే మనకు సంబంధించి మనకి ఏ ఏ కోరికలు అయితే ఉన్నాయో మనం కూడా అటువంటి సంబంధించిన దేహాలనే తీసుకుంటూ ఉంటాం. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః. జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి మూడు గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. ఇంకా భగవంతుడు చెప్తున్నారు, ఎవరైతే ఈ శరీరాన్ని విడిచిపెట్టేటప్పుడు ఈ ప్రకృతి మూడు గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అనుభవిస్తూ ఉన్నాడో మిగతా వాళ్ళు తెలుసుకోలేరు. కానీ జ్ఞానచక్షువులు అంటే ఏదైతే జ్ఞానంతో చూడగలిగే వాడు ఉన్నాడో వాడికి మాత్రం తెలుస్తూ ఉంటుంది, ఏం చేయాలి ఏం చేయకూడదు అని, ఏం చేస్తే నెక్స్ట్ దేహం అనేది ఏది వస్తుంది అని. కాబట్టి ఇక్కడ చూడండి, ఒక అతను కారులో రిపేర్ అంటే చూస్తూ ఉన్నారనమాట. కానీ కారు ఓనర్ అయినా కూడా ఈ యొక్క జ్ఞానం తెలియకపోతే అప్పుడు అతనికి కారు ఆగిపోయింది మధ్యలో, అతను రిపేర్ చేసుకోలేరు. ఎందుకు, అతనికి ఈ యొక్క కార్‌ని రిపేర్ చేసే జ్ఞానం అనేది లేదు. కానీ ఈ మెకానిక్‌ని తీసుకొచ్చారు అంటే వెంటనే దాంట్లో ప్రాబ్లమ్ ఏంటో చెప్తారు. అది చేసి ఇచ్చేస్తారనమాట. అలాగే అటువంటి దీనికి సంబంధించిన జ్ఞానం అనేది దానికి ఉన్నట్లుగానే మనం కూడా, జీవుడు కూడా ఏంటి, తన శరీరాన్ని ఎప్పుడైతే విడిచిపెట్టాలో అప్పుడు అది ఆ యొక్క జ్ఞానం రావాలి అంటే ఈ ప్రకృతి యొక్క 3 గుణాల ప్రభావాన్ని ఎదుర్కోవాలి. అంటే దాన్ని వదిలిపెట్టాలి. ఆ 3 గుణాలని వదిలిపెట్టి ఆ గుణాలకి అతీతంగా అతను తయారవ్వాలి. కాబట్టి ఎవరైతే ఇటువంటి శిక్షణ పొంది ఉన్నారో వాళ్ళు తెలుసుకోగలుగుతారు. లేదు అంటే ఎంజాయ్ చేయాలి అనుకుంటానంటే ఇక్కడే ఇది చాలా బాగుంది, ఇంకా ఎంజాయ్ చేయాలి అనుకుంటే ఇంకా వాళ్ళకి అటువంటి ఏవైతే ఎంజాయ్ చేయాలి అనుకుంటున్నారో వాటికి సంబంధించిన దేహాలనేవి తీసుకుంటూనే ఉండాలి. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృత ఆత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో నెలకొని ఉన్న యోగులు దీనంతా స్పష్టంగా చూడగలరు. కానీ మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించను ఏమి జరుగుతుందో చూడలేరు. ఎవరైతే నేను ఆత్మని, ఇప్పుడు ఇది నేను ఆత్మని, ఈ దేహంలో ఉన్నాను కాబట్టి నేను ఈ దేహం నశించేదే, నేను ఆత్మ అనే నేను నశించననమాట. ఇలా ఎవరైతే తెలుసుకున్నారో వాళ్ళు నిజమైన యోగులు. వాళ్ళు తెలుసుకోగలుగుతారు. అంటే నెక్స్ట్ ఏం జరుగుతుంది అని. కానీ ఎవరైతే ఈ మనసు అభివృద్ధి చెందని, అంటే ఈ దేహమే నేను, ఈ దేహాన్నే సుఖపెట్టాలని ఎప్పుడూ కూడా ఎంతసేపు ఆలోచిస్తూ ఉన్నారో, వాళ్ళు ఎంత ట్రై చేసినా కూడా, ఎంత ప్రయత్నం చేసినా కూడా ఈ యొక్క ఆత్మ గురించి గాని, పరమాత్మ గురించి వాళ్ళు తెలుసుకోలేరు. దానివల్ల ఏంటి, ఇక్కడ చూడండి స్క్రీన్‌లో ఇట్లా ఒక లైఫ్ తర్వాత మళ్ళీ ఏదో ఒక జన్మ, మళ్ళీ దాని నుంచి మళ్ళీ మనుష్య జన్మ రావచ్చు. లేకపోతే ఇంకా పతనం చెందే జీవ జన్మ అనేది వస్తూ ఉండొచ్చు. అది చెప్తున్నాను. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యశ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది. అంటే ఆదిత్యుడు అంటే సూర్యుడనమాట. ఆ యొక్క వచ్చే సూర్యుని యొక్క తేజస్సు భగవంతుని యొక్క శరీరం నుంచి వచ్చే కాంతిలాగా ఆయనకు వస్తుంది. అలాగే చంద్రుని యొక్క వైభవం. ఎందుకు? ఆయన మనకి చాలా ఈ ఔషధాలకి వచ్చే యొక్క ఆహ్, ఔషధ గుణాలని వాటి మీదకి ఈ మొక్కల మీదకి ఇచ్చేది చంద్రుడే అన్నమాట. ఆ యొక్క చంద్రుని వైభవం కూడా భగవంతుని యొక్క తేజస్సు నుంచే కలుగుతున్నాయి. గామావిశ్య చ భూతాని
धारयाम्यहमोजसा पुष्णामि చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి. నేను చంద్రుడినై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తాను. ఇందాకేం చెప్పారు? ఈ యొక్క మనం చూస్తే విశ్వంకంతా సంబంధించి చెప్తున్నారు. ఆ యొక్క సూర్యుడి నుంచి కానీ చంద్రుడి నుంచి కానీ వచ్చేదంతా కూడా నా నుంచే వస్తుందని. ఇక్కడ ఏం చెప్తున్నారు? ఈ యొక్క భూలోకం గురించి అన్నమాట. అంటే ఈ భూలోకంలో అంటే ఆయన ప్రతి గ్రహంలోకి ప్రవేశిస్తారు. అలాగే భూలోకంలో కూడా ప్రవేశిస్తారు. ఆయన యొక్క శక్తి ద్వారానే ఈ ప్రతి గ్రహం కూడా ఈ వాటి యొక్క కక్షలో తిరిగి నిలిచి తిరుగుతూ ఉంటాయి. అలాగే చంద్రుడి యొక్క ఈ చంద్రుడి నుంచే ఔషధాలకి ఆ జీవన రసం అంటే ఆ మెడిసిన్ ఆయుర్వేదం అవ్వచ్చు. చాలా మెడిసిన్స్‌కి ఏంటంటే ఈ యొక్క చంద్రుడి నుంచి వచ్చిన ఔషధ గుణాలు ఆ మొక్కల నుంచి మనకి అందుతూ ఉంటాయన్నమాట. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపానసమాయుక్తః పచామ్యన్నం చతుర్విధం. ఈ శ్లోకంలో ఏం చెప్తున్నారు? ఇందాక భూ సంబంధమైన వాటి గురించి చెప్పి ఇప్పుడు మన శరీరానికి సంబంధించి చెప్తున్నారు. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని. ఆఖరికి మన కడుపులో కూడా ఒక అగ్ని అనేది ఉందన్నమాట. మనం తినే ఆహారాన్నంతా కూడా అదే మనకి జీర్ణక్రియ అరిగిస్తూ ఉంటుంది. అది లేకపోతే మనకి జీర్ణక్రియ మందగిస్తూ ఉంటుంది. అలాగే ప్రాణ, అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. ఏంటవి? మనం నమిలేవి, చీకేవి, త్రాగేవి, నాకేవి ఇలా ఏవైనా సరే భగవంతుడే మన యొక్క జఠరాగ్ని రూపంలో ఉండి మనం తిన్న వాటన్నిటిని కూడా అరిగిస్తూ ఉన్నారు. సర్వస్య చాహం హృది సన్నివిష్టో మత్తస్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను. భగవంతుడు ప్రతి ఒక్కరి హృదయంలో పరమాత్మ రూపంలో కూర్చుని ఉన్నారు. అలాగే మనం అనుకుంటూ ఉంటాము. నేను నా బ్రెయిను చాలా షార్పు. ఇలా చెప్తూ ఉంటాం. నేనే మేధావిని. ఇట్లా చెప్పుకుంటూ ఉంటాం. కానీ అదంతా కూడా భగవంతుడి నుంచి వస్తుంది. అలాగే కొంతమంది మతిమరుపుగా ఉంటారు. అంటే వాళ్ళకి అంతకుముందు ఏం జరిగిందో అడిగితే వాళ్ళు చెప్పలేకపోతూ ఉంటారు. అది కూడా భగవంతుడి నుంచి వచ్చిందే. అలాగే వేదాలను చదివే వాళ్ళు ఎంత చదివినా కూడా లాస్ట్ తెలుసుకునేదేంటి? భగవంతుడే మనకి సుప్రీం అని తెలుసుకోవాలి. అవంతా కూడా భగవంతుని యొక్క శరీరం నుంచి వచ్చాయి వేదాలు. వాళ్ళు చదివేదంతా కూడా ఎంత చదివినా లాస్ట్‌కి తెలుసుకోవాల్సింది భగవంతుడి గురించే. కాబట్టి ఒక్కొక్కళ్ళేంటి ఇందాక చెప్పుకున్నట్లుగా చాలా జ్ఞానం కలిగి ఉంటారు. ఇదంతా కూడా అన్నమాట. మనం చిన్న చిన్న పిల్లల్ని చూస్తూ ఉంటే ఈ భగవద్గీత శ్లోకాలని, పాటలని, భజనలని చాలా ఈజీగా పాడేస్తూ ఉంటారు. అదే మనం పెద్దవాళ్ళం అయిన తర్వాత చూస్తే అంత గుర్తుండదనమాట. ఇదంతా కూడా భగవంతుని యొక్క క్రియేటింగే అట్లా. కాబట్టి ఒక మనం మతిమరుపు చూస్తే ఒక తల్లి మనం ఇంతకు ముందు కూడా చెప్పుకున్నాము. ఒక తల్లి ఏంటి? ఒక బిడ్డకి జన్మనిస్తుంది. అంత పురిటి భరించిన తర్వాత పునర్జన్మలాగా ఒక బిడ్డకి జన్మనిస్తుంది. మరి రెండో టైము ఇంకొక బిడ్డకి జన్మనివ్వాల్సొచ్చినప్పుడు ఇదంతా గుర్తుండి, ఇన్ని నొప్పులు అదంతా గుర్తుంటే, అంటే అంత బాధ మళ్ళీ అప్పటికి ఆ శరీరానికి అలాగే ఉంటే, తను రెండవ బిడ్డని కనడానికి రెడీ అవ్వదనమాట. కాబట్టి చూడండి, మనకి భగవంతుడేంటంటే అందుకే మతిమరుపనేది గానీ, లేకపోతే మనకి ఆ శరీరం యొక్క నిర్మాణం ఇదంతా కూడా అలా చేయబడి ఉంది. అదంతా కూడా భగవంతుడి నుంచి వచ్చింది. కాబట్టి మన వల్లే ఇదంతా జరుగుతుంది అనుకోవడము, అది మన యొక్క మూర్ఖత్వం అనమాట. అంతా కూడా భగవంతుడి నుంచే జరుగుతూ ఉంది. అందుకే ఒకసారి ఒక స్పోర్ట్స్ ప్లేయర్‌ని అడిగారంట. ఈరోజు మీరు అనారోగ్యం సమస్య వల్ల బాగా ఆడలేకపోయారు గదా! హ్మ్. మీరు ఎందుకు ఇలా జరిగింది? మరి దేవుడు ఎందుకు మీకు ఈ ఈ యొక్క ప్రాబ్లమ్‌ని క్రియేట్ చేశాడు? ఈ అనారోగ్యం ఇదంతా అని. అప్పుడు అతను చెప్పాడంట.
నేనేమి ఆయన్ని అడగను. నేను ఇన్ని రోజులు గెలుస్తూనే వచ్చాను. చాలా గెలిచాను, చాలా సంపాదించాను ఇదంతా కూడా. అప్పుడేమి నేను అడగలేదు భగవంతుని ఇదంతా నాకెందుకు ఇస్తున్నావు అని. ఈరోజు నేను ఈ ఈ యొక్క దీన్ని ఓడిపోయాను, లేకపోతే ఈ క్రెడిట్ నాకు రాలేదు. కాబట్టి ఈరోజు కూడా నేను అడగను నాకెందుకు ఇవ్వలేదు అని. ఏం చేయాలన్నా, ఏం చేసేదైనా మొత్తం కూడా భగవంతుడే అని ఆయన చెప్పారండి. द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు, అక్షరుడు అనే రెండు తరగతుల జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా ఉన్నాడు. ముందు క్షరము అంటే నశించేది. అంటే ఈ భౌతిక ప్రపంచంలో ఉన్న మనమందరం కూడా ఏంటి, క్షరులము. అంటే నశించిపోతూ ఉంటాము. మళ్ళీ కొత్త దేహాల్ని తీసుకుంటూ ఉంటాము. పతనం చెందే స్వభావం కలిగిన వాళ్ళందరినీ కూడా ఇలా అంటారనమాట, క్షరులు అని. కానీ ఆధ్యాత్మిక లోకంలో అందరూ కూడా సర్వదా అణువు ముక్తులైపోయి ఉంటారు. వారినేమో అక్షరులు అని చెప్తున్నారు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. ఈ ఇద్దరితో పాటు ముల్లోకాల్లోకి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశన రహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు. ఇట్లా ఈ క్షరులు కాదు, అక్షరులు కాదు, వీటన్నిటి నుంచి కాకుండా ఇంకా పరమ పురుషుడు వేరే ఉన్నాడు. ఆయనకి ఈ నాశనం అనేది లేదు. ఆయన పరమాత్ముడు అన్నమాట. సర్వోత్తముడు, సర్వ అందరిలోకెల్లా ఉత్తముడు. కాబట్టి అతనే ఇదంతా చేస్తూ ఉన్నాడు. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిథ పురుషోత్తమః. క్షరుడు, అక్షరుడు ఇద్దరికి అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడను అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. ఎవరు ఆ పురుషుడు? భగవంతుడే. ఆయన చెప్తున్నారు, ఈ క్షరుడికైనా అక్షరుడికైనా అతీతంగా, అంటే ఆయన క్షరుడు కాదు, అక్షరుడు కాదు, వీళ్ళిద్దరికీ కూడా అతీతుడైన వాడు కాబట్టి అతన్ని గొప్పవాడిగా అందరూ కూడా పూజిస్తారు. అలాగే వేదాలలో అన్ని లోకాలలో ఆయన దేవాదేవుడిగా ఉన్నారు, పురుషోత్తముడిగా ఉన్నారు. అందుకే భగవంతుణ్ణి పురుషోత్తమ, అందుకే ఇక్కడ చెప్తున్నారు అతోస్మి లోకే వేదేచ, అంటే వేదాలలో ప్రతిదా పురుషోత్తమ, ఆయన్నే పురుషోత్తముడు అని పిలుస్తారు. అందుకే క్షీరసాగర మదనం జరిగినప్పుడు కూడా ప్రతి ఒక్క దేవి దేవత కూడా వెళ్ళి ఆ యొక్క మహావిష్ణువుని ప్రార్థిస్తారనమాట. ఓ స్వామి మీరే కాపాడాలి, దాంట్లో ఇవి వచ్చినప్పుడు, అంటే ఒక విషయం వచ్చినప్పుడు కానీ ఇట్లా వచ్చినప్పుడు అవి ఏం చేయాలి అని అడిగినప్పుడు అంతా వాళ్ళకి సూచనలు భగవంతుడు ఇస్తూ ఉంటారు. ఒక్కొక్కసారి భూదేవి కూడా వెళ్ళి ఆ బ్రహ్మ దగ్గరికి వెళ్ళి అడుగుతూ ఉంటారనమాట. భూదేవి బ్రహ్మని, స్వామి చాలా చాలా పాపాలు పెరిగిపోయాయి, నేను ఇప్పుడు ఏం చేయాలి అని. అంటే అప్పుడు బ్రహ్మ చెప్తూ ఉంటారు, సరే మనం అందరం కలిసి శ్రీ మహావిష్ణువుని ప్రార్థిస్తాము, ఆయన చెప్తారు మనం ఏం చేయాలి అనేది. అంటే అందుకే ఆయన ఇట్లా వీళ్ళు వెళ్ళి అడిగినప్పుడల్లా ఆయన కొన్ని కొన్ని అవతారాలు అనేవి తీసుకోవడము, వారి యొక్క సమస్యల్ని తీరుస్తూ ఉండడం అనేది చేస్తూ ఉంటారన్నమాట. అంటే క్షరులేమో బద్ధజీవులు, అక్షరులేమో ముక్తజీవులు. వాళ్ళిద్దరికీ అతీతంగా ఉండే అతను పురుషోత్తముడు, ఆయనే దేవాది దేవుడు, భగవంతుడు. యో మామేవమ సమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు. అంటే ఎటువంటి డౌట్స్ పెట్టుకోకుండా భగవంతుణ్ణి పురుషోత్తముడిగా ఎవరైతే తెలుసుకుని ఉన్నారో వాళ్ళకి మొత్తం తెలిసినట్లే ఇంకా. ఓ భరతవంశీయుడ, అందువల్ల అతను నా పూర్తి భక్తియుత సేవలో నెలకొని ఉంటాడు. ఇక్కడ భగవంతుడే చెప్తున్నారు, నేనే పురుషోత్తముణ్ణి, నేనే దేవాది దేవుణ్ణి. కాబట్టి నువ్వు తెలుసుకున్నావు, ఎంత తెలుసుకున్నా కూడా మొత్తం తెలుసుకునేది ఏంటి, భగవంతుడే పురుషోత్తముడు అని. కాబట్టి ఎవరైతే తెలుసుకున్నారో వాళ్ళు మొత్తం కూడా తెలుసుకున్నట్లు అన్నమాట. అందుకే అర్జునుడు 10వ అధ్యాయంలో చెప్పాడు, వ్యాసుడు, దేవుడు, అసితుడు మొదలైన వాళ్ళందరూ కూడా, ఋషులు వీళ్ళందరూ కూడా నిర్ధారించారు నువ్వే దేవాది దేవుడివి అని. నేనేదో ముఖస్థుతిగా, అంటే నువ్వు నా బావ అని కానీ మిత్రుడు అని కానీ నేను చెప్పట్లేదని ఆయన ఒక ఎగ్జాంపుల్ కూడా చెప్పారనమాట. ఒకవేళ అది కరెక్ట్ కాకపోతే ద్వైపాయన మహర్షి, వ్యాసదేవులు వారు ఉన్నారు కదా,
ఆయన మహాభారతాన్ని రచించేవారు కాదు. మహాభారతంలో మళ్ళీ ఈ భగవద్గీతని ఆయన రచించేవాళ్ళు కాదు. ఒకవేళ ఆయన చెప్తూ ఉంటే మళ్ళీ రాసిందెవరు? వినాయకుడు. ఆయన రాస్తూ ఉన్నారు. మరి ఇదంతా అబద్ధమైతే ఆయన మధ్యలో ఆపేసి, మీరు చెప్పేదంతా అబద్ధము, ఇది కరెక్ట్ కాదని ఆయన ఆపేసేవాళ్ళు. కానీ ఆయన ఆ స్పీడ్‌లో రాసేటప్పుడు కూడా ఆయన ఒక కలము విరిగిపోతే, ఆయన యొక్క దంతం కూడా విరిచి రాశారని చెప్తారు ఈ మహాభారతాన్ని. ఆ మహాభారతంలోని ఒక పార్టే భగవద్గీత. కాబట్టి అప్పటికి శంకరాచార్యులు కూడా చెప్తారు. ఈ యొక్క లోకంలో ఒకే ఒక గ్రంథం ఉండాలి. అది భగవద్గీత అని. భగవద్గీత, భగవద్గీత కించిదధీత గంగాజల లవణ కణికాపీత అని. అంటే మనకి భగవద్గీత అనేది చాలా గంగాజలం కంటే కూడా ఉత్తమమైనది. కాబట్టి ప్రతిరోజు మనం భగవద్గీత అనేది చదువుకోవాలి, తెలుసుకోవాలి అనేది కూడా చెప్తారు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఓ పాపరహితుడా, వేదశాస్త్రాల్లోని చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడు అవుతాడు మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. ఇది చాలా రహస్యమైనది అని చెప్తున్నారు. అందుకే ఇక్కడ గుహ్య తమం చాలా చాలా రహస్యమైనది. ఇంత ముందు కూడా మనం చూసాము. గుహ్యాత్ అంటే నేను శరీరం కాదు, ఆత్మ అని తెలుసుకోవడం. గుహ్యతరం అంటే మనమేమో ఆత్మస్వరూపులం, భగవంతుడేమో పరమాత్మ స్వరూపం. గుహ్యతమం అంటే మనం ఎల్లప్పుడూ కూడా భగవంతుడిని యొక్క అది తెలుసుకుని భగవంతుడికి ఎల్లప్పుడూ కూడా భక్తి, ప్రేమ అనేది కలిగి ఉండాలి భగవంతుని పట్ల. ఇవి ఎవరైతే తెలుసుకుంటారో వాళ్ళు వేదాలన్నిటిని కూడా తెలుసుకున్నట్లే. వాళ్ళకి అర్థమవుతుంది అంతా కూడా వేదాల యొక్క సారం కూడా వాళ్ళకి అర్థమవుతుంది. వాళ్ళు ఇందాక చెప్పినట్లుగా భగవంతుడు ఈ జన్మ, మృత్యు, జర, వ్యాధి ఉండే ఈ లోకంలోకి మళ్ళీ మళ్ళీ రావాల్సిన అవసరం అనేది ఉండదు. నతద్భాసయతే సూర్యో న శశాంకో న పావకః. అంటే వాళ్ళు సూర్యుడు గాని, చంద్రుడు గాని అవసరం లేనట్టి భగవంతుని యొక్క ధామానికి చేరుకుంటారు. అది ఎప్పుడు జరుగుతుంది? మనం ఈ కోరికలున్న వాటిని ఖండించి భగవంతుని పట్ల భక్తి, ప్రేమ అనేది పెట్టుకుంటే మనం దాన్ని సాధించవచ్చు. అప్పుడు మనం ఆ లోకానికి చేరుకోవచ్చు అనేది ఇక్కడ మనం చూడొచ్చండి. కాబట్టి ఈ ప్రపంచం అనేది ఏంటి? ఒక హోటల్ లాంటిదనమాట. కానీ ఆధ్యాత్మిక ప్రపంచం అనేది ఒక ఇల్లు లాంటి. మనం ఆధ్యాత్మిక ప్రపంచాన్ని కోరుకోవాలి. అంతేగాని మనం హోటల్‌లో ఎన్ని సార్లని మనం ఆహారాన్ని తీసుకోగలం? లేకపోతే ఎన్ని సార్లని మనం అక్కడ నివసించగలం? అది శాశ్వతమైనది కాదు. అది తాత్కాలికమైనది. మన ఇల్లనేది మనకి శాశ్వతమైనదనమాట. కాబట్టి ఆధ్యాత్మిక ప్రపంచమేమో శాశ్వతమైనది, చాలా అందమైనది మరియు అక్కడ మనం భగవంతుడిని చాలా సులభంగా పొందవచ్చు. అందరూ కూడా అన్మ్యూట్ చేసుకొని నాతో పాటు ఈ యొక్క మంత్రాన్ని జపించడానికి ప్రయత్నం చేయండి. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే హరే రామ హరే రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ హరే హరే కృష్ణ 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 హరే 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 రామ హరే రామ హరే రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ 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 హరే హరే కృష్ణ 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 హరే కృష్ణ హరే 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 రామ రామ హరే హరే రామ హరే రామ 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 హరే రామ హరే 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 కృష్ణ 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 హరే హరే రామ శ్రీ హరే కృష్ణ రామ రామ భగవాన్ రామ की హరే जय। హరే హరే అందరికీ ధన్యవాదాలు. ఈరోజు మనం ఇక్కడ విరామం తీసుకుందాము. రేపు 16వ అధ్యాయం మనం ఎలా అయితే 14వ అధ్యాయం చూసాము, అలాగే 16వ అధ్యాయంలో కూడా రాక్షస గుణాలేంటి, దైవీ గుణాలేంటి, మనము రాక్షస గుణాలను కలిగి ఉంటే వాటిని ఎలా తగ్గించుకోవాలి, దైవీ గుణాలను ఎలా పెంపొందించుకోవాలి, కనీసం మనం దైవ గుణాలతో ఉండడం వల్ల జరిగే మనకు లాభం ఏమిటి, ఇదంతా కూడా రేపు 16వ అధ్యాయంలో భగవంతుడు వివరిస్తారు. సాధ్యమైనంత వరకు మనం అర్థం చేసుకోవడానికి మనం వంతుగా ప్రయత్నం చేద్దాం. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. అందరికీ ధన్యవాదాలు. రేపు మనం 16వ అధ్యాయం చూద్దాము.